너에게 초능력을 주마. 갑니다. 너의 초능력은 바로 이다. 능력을 잘 활용하도록. 아니 못 들었어요. 재채기 하느라. 그럼 나는 이만 사만. 대체 뭐야? 졸라 궁금하네. 아, 초능력 뭐가 있지? 아, 투명인간? 아, 내 평생 소원 여탕 들어가기? 역시 투명인간이 될 리가 없지. 아이씨, 대체 뭐야? 그래, 이제 이거밖에 없어. 비행 능력. 자, 가자. 여기가 어디지? 왜 이렇게 빨리 왔어? 초능력 좀 줄기 나오지. 또 죽었어. 씨. 초능력이 대체 뭔데요? 너에게 미래를 보는 초능력을 줬다. 아니, 미래가 전혀 안 보이던데요? 아니, 미래를 보는 거라던데? 잠깐만 기다려봐. 0.01초 미래를 보면 뭐가 바뀌냐?